So this part of this unit is only for listening. So I read it, try to listen and try to understand it. Right? Prevention is better than cure is the principle we follow today. But in ancient times, people bothered about their health only when they fell ill. But now the physicians have discovered the factors responsible for patients' diseases. A physician should have a thorough professional knowledge, patience, and sympathy towards patients to cure diseases. Nearly 20 centuries ago, a great man named Charaka made certain remarks related to human health and diseases in his famous Ayurvedic treatise, Charaka Samhita. This treatise contains many things related to human body which our doctors follow even today. Charaka was the first person to find out what actually makes a human being fall sick. As a great physician, he presented the concept of digestion, metabolism, and immunity. He differentiated the body of one human being from the other by showing how the same quantity of food taken by different people makes some fat and some others thin and strong. Charaka studied the anatomy of human body. He gave the number of bones present in the human body, including teeth. He was right when he said that the heart is a controlling center. Charaka, under the guidance of these ancient physicians Atreya and Agnivesha, wrote the treatise Charaka Samhita. It remained a standard work on the subject and was translated into many languages of the world, including Arabic and Latin. In spite of his great contribution in the field of medicine, we know very little about Charaka as a person. This is what we have here for listening. And what we understood about it is about Charaka was a greatest doctor, we can say, right? And he has written Charaka Samhita, a treatise. What is it called? Treatise. Treat verb. Treatment. A treat chese vidhana ni treatment annaru. Now, ment tagilincham. Treatise. Treatment cheyadam elaga ani vivarinche book. Paddhati. Treatise. Treatment cheyadam ela ani vivarinche paddhati. Treatise. A treatment cheyadam, treat cheyadam, adi treatment. There are two nouns for treat, treatise and treatment. That we have learned. And Charaka, Charaka Samhita is written, and that is translated into many languages, world languages, including your Latin and Arabic, Persian language and Latin language. Now, that book, Charaka Samhita, it is the guide for any medicinal book. Right? Now, what we say is, prevention is better than cure. Manaki jabbu vachin tarvata mandu teesukone kanna, adi raakunda undave goppa ani.
really that is a great thing, because we know what is the suffering over there. మనకి జబ్బు వస్తే ఎంత సఫర్ అవ్వాలో ఒక చిన్న మనం హాస్పిటల్కి వెళ్ళి అలా చూసి వచ్చాం అనుకోండి, మనకు తెలుస్తుంది అబ్బా మనం ఎంత బాగున్నారు నాయన అని, రైట్. సో ఆ ప్రివెన్షన్ ఈజ్ బెటర్ దాన్ క్యూర్ అని మనం ఇప్పుడు చెప్పుకుంటున్నాం, కానీ పూర్వకాలంలో అలా కాదు. జబ్బు వస్తేనే డాక్టర్ దగ్గరికి వెళ్ళి, అంటే జబ్బు అంటే మనకి దగ్గు జలుబు వచ్చింది అనుకోండి, ఇంట్లోనే రెండు మిరియాలు తీసుకుని దాన్ని నూరేసి కషాయం పెట్టుకుని తాగేసేసి ఓకే, అల్లం కూడా కలిపేసి ఓకే, లవంగాలు తినేసి ఓకే, జీలకర్ర వావ్, దిస్ ఆర్ ఆల్ ది మెడిసినల్ థింగ్స్ విచ్ ఆర్ దేర్ ఇన్ యువర్ కిచెన్. అక్కడి నుంచి వచ్చింది ఈ ఆయుర్వేదం. ఆయుహు అంటే మన ఏజ్, మన ప్రాణం, మన ప్రాణాన్ని ఎక్కువగా ఉంచడాన్ని ఆయు అంటారు. దానికి చెప్పబడిన విధానం వేదం, ఆయుర్వేదం. వేదం అంటే నథింగ్ బట్ విధానం. సో ఇక్కడ మన ఇంట్లో ఉన్న పోపులు సామాను డొక్కులో ఉన్న మెడిసిన్స్ ఏమిటంటో చూడండి. కడుపు నొప్పి వస్తే మమ్మీ ఏమొచ్చి ఆ జీలకర్ర కొంచెం ఇలాగా చేసి చేత్తోనే నలిపి కొంచెం పంచదార వేసి పిల్లడికి ఇచ్చేస్తుంది, ఇది ఆల్ రైట్. ఇంకొంచెం పెద్దగా ఉంటే వామ వేస్తుంది, రెండు తేలుపులు వస్తాయి, ఆల్ రైట్, బికాస్ షీ నోస్ ఇట్. ఎక్కడి నుంచి వచ్చింది ఇది? ఇది మనకి ఆ చరకుడు రాసిన ఆ చరక సంహితాల నుంచి వచ్చింది. అంటే అతను రాసింది ఇవే రాసాడా, ఆయుర్వేదమే రాసాడా? కాదు, అతను రాసింది ఏమిటి అంటే ఎట్లాంటి ఇదైతే బాధ అయితే ఎట్లాంటి మెడిసిన్ ఎలా ఇవ్వాలి. కొన్ని మెడిసిన్స్ వేడి నీళ్ళతో ఇవ్వాలి, కొన్ని మెడిసిన్స్ చల్లనీళ్ళతో ఇవ్వాలి, కొన్ని మెడిసిన్స్ ఏమొచ్చి బుర్ర మీద పెట్టాలి, కొన్ని మెడిసిన్స్ వేసి కట్టు కట్టాలి, కాలు మీద దెబ్బ గట్ట ఏమి ఉండదు, కానీ ఆకు పసరు అలా చేసి దాన్ని ఏమో అలా పెట్టేసి కట్టు కట్టేస్తాడు. ఒక ఆకు ఆవదం రాసి దాన్ని వేడి చేసి కట్టు కడతారు. కట్టు కడితే ఈ బోన్స్, మన బోన్స్ స్పెషలిస్ట్ దగ్గరికి వెళ్తే బోన్స్ కలవు, కానీ ఐ నో సర్టన్ పీపుల్ దే డూ ఇట్. పెద్ద పెద్ద ఆకులు పట్టుకొచ్చి ఆ ఆకుల మీద ఆవదం రాసి దాన్ని ఆకును వేడి చేసి కాలుకి వేసి ఇటుపక్క అటుపక్క వేసి కాలు లాగి వెదురు చెక్కలు వేసి దానికి కడతారు గట్టిగా. వితిన్ 15 days or 20 days నా కాలు అతుక్కుపోతుంది అండ్ హీ కుడ్ ఏబుల్ టు వాక్. ఏ మెడిసిన్ ఉపయోగించాడు, ఏం ప్లాస్టర్ ఉపయోగించాడు, ఇవన్నీ కూడాను దిస్ ఆర్ ఆల్ దే బికమ్ డాక్టర్స్ బై ప్రాక్టీస్. సో నౌ వాట్ ఏ డాక్టర్ ఈజ్ నీడెడ్, వాట్ వీఆర్ రీడింగ్ హియర్ ఈస్ వాట్ ఏ డాక్టర్ నీడ్స్. ఏ డాక్టర్ నీడ్స్ ఏ గుడ్ ప్రాక్టీస్ అండ్ యాంపుల్ ఆఫ్ పేషెన్స్. అంటే అతనికి కోపం రాకూడదు, కోపం వస్తే ఏంటవుతుంది, అతను ఆలోచించే విధానం అంతా తప్పైపోతుంది. పేషెంట్స్ ఎన్నో చెప్తాడు, ఎందుకంటే అతను బాధలో ఉన్నాడు కాబట్టి, ఏవైనా చెప్తాడు, అరుస్తాడు, గొల్ల పెడతాడు, తిడతాడు, డాక్టర్కి వెళ్ళి చెప్పేస్తాడు, ఏం డాక్టర్ గారు నిన్న మందు ఇచ్చేది సార్ నాకేం పని చేయలేదు ఇంకా అలాగే ఉన్నాను అని కోపపడతాడు పేషెంట్. ఓహో ఆ మందు పని చేయలేదా, ఓకే చూద్దాం చూద్దాం ఏంటవుతుందో చూద్దాం, ఏం పర్వాలేదమ్మా నేను ఉన్నాను కదా నేను చూస్తాను కదా డోంట్ బాదర్. ఏంటి సార్ ఏం చెప్పండి మీకు కరెక్ట్గా ఎక్కడ ఎట్లాంటి నొప్పిస్తుంది. ఓహో దట్ ఈస్ ద పేషెన్స్, యూ షుడ్ హ్యావ్ దట్ మచ్ ఆఫ్ పేషెన్స్. అంతేగా నా మందులు బాగాలేవంటావా నువ్వు, ఇంకో ఆడదానికి పా పా, కెన్ యూ సే లైక్ దిస్, నో. అండ్ సో ఏ డాక్టర్ షుడ్ హ్యావ్ యాంపుల్ ఆఫ్ పేషెన్స్ అండ్ వెరీ గుడ్ నాలెడ్జ్. యాంపుల్ ఆఫ్ పేషెన్స్ అంటే మనం ఇప్పుడు పేపర్లో చూస్తున్నాం, ఏం చూస్తున్నాం, ఆపరేషన్ చేసి కడుపులో తుండుగుడ్డ వదిలేశాడు, ఆపరేషన్ చేసి దాంట్లో కత్తిరి వదిలేశాడు, ఆపరేషన్ దాంట్లో స్కాల్ప్ అనేది వదిలేశాడు, ఆపరేషన్ చేసి ఒక దూది ఇంత ఉంచేశాడు. వై దీస్ థింగ్స్ హ్యాపెన్? ఈజ్ ద డాక్టర్ నాట్ ఎ గుడ్ డాక్టర్? ఎస్ హీఈస్ ఎ వెరీ గుడ్ డాక్టర్, నో డౌట్. అండ్ సో యూఆర్ గోయింగ్ దేర్, రైట్? కానీ అది ఎందుకు వదిలేయాల్సి వచ్చింది లోపల? బికాజ్ హీ డజంట్ హ్యావ్ పేషెన్స్. పేషెన్స్కి తప్పించేస్తున్నాం మనం, మనమే కారణం మళ్ళా ది పేషెంట్ ఇట్సెల్ఫ్, బికాజ్ ది పేషెంట్లోనే
పేషెన్స్ ఉండాలి. దెన్ ఆ పేషెంట్కే పేషెన్స్ ఉండట్లా, దెన్ ద డాక్టర్ ఈస్ గెటింగ్ రియాక్టెడ్ టు ఇట్. అందుకు అవన్నీ జరుగుతున్నాయి. తప్పులు అంటే డాక్టర్ చేత ఎప్పుడూ తప్పులు జరగవా? జరగచ్చును, ఒకటో రెండో జరగచ్చు, కానీ ఎంత ఫ్రీక్వెంట్గా జరగవు. దెన్ డాక్టర్ షుడ్ బి వెరీ వెరీ నార్మల్ స్పీకింగ్, లో స్పీకింగ్, సాఫ్ట్ స్పీకింగ్, స్మైలింగ్ ఆల్వేస్. దీస్ ఆర్ ది క్వాలిటీస్ ఆఫ్ ఏ డాక్టర్, బిహేవియర్ ఆఫ్ ఏ డాక్టర్ దాట్ ఈస్ రిక్వైర్డ్ అని ఇక్కడ చెప్పాడు. వాట్ ఇస్ ఇట్ వన్? బట్ ఇన్ ఏన్షియంట్ టైమ్స్ పీపుల్ బాదర్డ్ అబౌట్ దేర్ హెల్త్ ఓన్లీ వెన్ దే ఫెల్ ఇల్. జబ్బు చేసిన తర్వాత డాక్టర్ దగ్గరికి వెళ్ళేవారట. బట్ నౌ ద ఫిజీషియన్స్ హ్యావ్ డిస్కవర్డ్ ది ఫ్యాక్టర్స్ రెస్పాన్సిబుల్ ఫర్ పేషెంట్స్ డిసీజెస్. ఈ పేషెంట్కి కడుపున పెట్లా వస్తుంది, ఇలాగ వస్తుంది, సో వాట్ కెన్ బి ది రీజన్ ఫర్ ఇట్? రీజన్ కెన్ బి దిస్ అని నౌ దే ఆర్ థింకింగ్ అబౌట్ ది రీజన్స్. వెన్ ది రీజన్ హ్యాస్ కమ్, ద మీన్స్ అండ్ వేస్ విల్ ఆల్సో కమ్. అంటే ఎలా ట్రీట్ చేయాలి, ఆ విధానం ఆటోమేటిక్గా వచ్చేస్తుంది. సో ఎ ఫిజీషియన్ షుడ్ హ్యావ్ ఎ థరో ప్రొఫెషనల్ నాలెడ్జ్. అంటే ముక్కుకి నేను మెడిసిన్ ఇస్తున్నాను, ఈ ముక్కుకి మెడిసిన్ ఇస్తే కళ్ళు ఎఫెక్ట్ అవుతాయా, చెవులు ఎఫెక్ట్ అవుతాయా, పన్ను ఓడిపోతుందా? హీ షుడ్ హ్యావ్ దట్ నాలెడ్జ్. మీరు అడగచ్చు వాట్ ఈస్ దిస్ కనెక్షన్ అని, వాట్ ఈస్ దిస్ కనెక్షన్ అని మీరు అడగచ్చు. వన్ డే ఐ హడ్ బీన్ టు ఏ డాక్టర్. ఐ టోల్డ్ హిమ్, సార్ ఐఎమ్ గెటింగ్ డిజీ, చక్కెర వస్తుంది సార్ అని చెప్పాను. చక్కెర వస్తుందా అని బ్లడ్ ప్రెషర్ చెక్ చేశాడు. చక్కెర రాకూడదే, ఓకే మీ కళ్ళద్దలు ఇవ్వండి ఇలాగా అన్నాడు. అదేంటి సార్ నాకు చక్కెర వస్తుందంటే కళ్ళద్దలు అడుగుతున్నారు అన్నాను. బాబు దీనికి దానికి ఉన్నది, కనెక్షన్ ఉంది కాబట్టి అడుగుతున్నాను అని తీసుకుని చూసి, ఈ కళ్ళద్దాలు ఎన్నేళ్ళకి ఒకసారి పెట్టుకున్నావు, తగిలించుకున్నాను అని అడిగాడు. సార్ కనీసం ఒక 8 to 10 years అయిపోయి ఉంటుంది సార్ అన్నాను. దట్ ఇస్ అ మిస్టేక్. డూ యూ మీన్స్ విత్ ఇన్ దిస్ 8 or 10 years యువర్ ఐ సైట్ ఇస్ నాట్ డిటోరియరేటెడ్, తక్కువ అవ్వలేదు అనుకుంటున్నావా, ఆర్ ఇంప్రూవ్ అవ్వలేదు అనుకుంటున్నావా? What do you think? Every 2 years you should test your eyes, get new spectacles. అని అతను నాకు ఇన్స్ట్రక్ట్ చేశాడు. అప్పటి నుంచి ఎవ్రీ 2 years టెస్ట్ చేసుకుని కడతలు పెట్టుకుంటున్నాను, మరి అలాంటి చక్కెర రాలేదు. మెడిసిన్ ఏమిటి, ఎయిల్మెంట్ ఏమిటి, అతను ఇచ్చిన మెడిసిన్ ఏమిటి? దట్ వే యూ షుడ్ హ్యావ్ థరో నాలెడ్జ్ ఆన్ వాట్ యామ్ ఐ గోయింగ్ టు ట్రీట్. దేని మీద నేను ట్రీట్మెంట్ ఇస్తున్నాను అని ఒక నాలెడ్జ్ అతనికి ఉండాలి. దెన్ హీఈస్ ఎ గుడ్ డాక్టర్, నో డౌట్. యూ నీడ్ నాట్ టెల్ హోమియోపతి, ఇంటర్నేషనల్ హోమియోపతి, డయాబెటీస్ లేదు, ఇది లేదు, అది లేదని మన బస్సు మీద ఉంటాయి చూడండి అడ్వర్టైజ్మెంట్లు, అవన్నీ చేసుకోక్కర్లేదు. పీపుల్ విల్ నో ఇట్ ఆటోమేటికలీ. సో హీ షుడ్ హ్యావ్ థరో నాలెడ్జ్, పేషెన్స్ అండ్ సింపతి టువర్డ్స్ పేషెంట్స్ అండ్ పేషెంట్స్ టు క్యూర్ డిసీజెస్. అంటే ఒక అతనికి రైట్ దగ్గుతూ ఉంటే బ్లడ్ బయటకు వస్తుంది అనుకోండి, కఫం పడుతుంది అనుకోండి, అప్పుడు డాక్టర్ గారు నోరు ఆ చేసి వేళ్ళు పెట్టి చూడాలి, నోట్లో లైట్ వేసి చూడాలి ఎక్కడ డ్యామేజ్ అయ్యిందన్నది, ఎక్స్రే చేసి చూడాలి. రైట్ సార్ మీకు లంగ్ క్యాన్సర్ ఉంది, ఇక్కడ రాకండి, ఎక్కడికి వెళ్ళండి, మీకు క్షయ ఉన్నది, క్షయ నాకు వచ్చేస్తుంది, మీరు ఎక్కడికి వెళ్ళండి అని డాక్టర్ గారు అన్నారు అనుకోండి, వాట్ విల్ హ్యాపెన్? ఆ డాక్టర్ గారికి ఎవరు వెళ్ళరు. రైట్ దెర్ ఆర్ సర్టెన్ కంటేజియస్ డిసీజెస్, అంటే ముట్టుకుంటే మనకి సంక్రమిస్తుంది, ముట్టుకుంటే నాకు సంక్రమిస్తుంది అని చెప్పేసి అతను అక్కడి నుంచి ఎక్కడి బయట నుంచి గెంటేస్తావా? నో. సో హీ షుడ్ హ్యావ్ సింపతి ఫర్ ది పేషెంట్ ఆల్సో. పేషెంట్కి ఈ కాలు నొప్పేస్తూ ఉంటే సార్ దీంతో సార్ ఈ కాలు కూడా నొప్పెడుతుంది సార్ కొంచెం కొంచెం అంటే అతనికి డౌట్ఫుల్గా ఉంటుంది, ఈ కాలు కూడా నొప్పెట్టేస్తుందేమో అని. దట్ హీ షుడ్ అండర్స్టాండ్. వెన్ కెన్ హీ అండర్స్టాండ్? ఇఫ్ హీ హ్యాస్ ది సింపతి దెన్ ఓన్లీ హీ కెన్ అండర్స్టాండ్ వై దిస్ మై పేషెంట్ ఈస్ టాకింగ్ సచ్. సో హీ షుడ్ హ్యావ్ సింపతి, హీ షుడ్ హ్యావ్ నాలెడ్జ్,
హీ షుడ్ హ్యావ్ పేషెన్స్ హూ ద ఫిజీషియన్ అని మొట్టమొదటి ప్యారాగ్రాఫ్లో చెప్పాడు. అండ్ విత్ ద హెల్ప్ ఆఫ్ ఆత్రేయ అండ్ అగ్నివేశ హీ హ్యాస్ రిటన్ చరక సంహిత అండ్ దాట్ రిమైన్ ది స్టాండర్డ్ వర్క్ ఆఫ్ సబ్జెక్ట్ అండ్ వాజ్ ట్రాన్స్లేటెడ్ టు మెనీ లాంగ్వేజెస్. ఇది అతనికి గొప్పతనం. కానీ అతని గురించి పర్సనల్ లైఫ్, ఎప్పుడు పుట్టాడు, తల్లిదండ్రులు ఎవరు, అన్నదమ్ములు ఉన్నారా, పెళ్లి చేసుకున్నాడా, దిస్ వీ డు నాట్ నో. ఎలా అతనికి ఈ విద్య అబ్బింది మనకు తెలియదు, అవే మనకు తెలియదు. బట్ వాట్ హీ హాస్ డన్ ఈజ్ హీ హ్యాడ్ ఓన్లీ ఎక్స్ప్లెయిన్డ్ ది అనాటమీ ఆఫ్ హ్యూమన్ బాడీ. అంటే హ్యూమన్ బాడీలో ఏంటేంటి ఉన్నాయి, యు ఆర్ రీడింగ్ ఇన్ యువర్ బయాలజీ, వాట్ ఇస్ ఇట్ వన్ సర్క్యులేటరీ సిస్టమ్, హార్ట్ ఈజ్ అ సెంటర్ ఫర్ యువర్ ఎనర్జీ అండ్ ఇట్ సర్క్యులేట్స్ బ్లడ్ టు యువర్ బాడీ, రైట్. దెర్ ఈజ్ నర్వస్ సిస్టమ్ అండ్ ఇట్ విల్ బీ టేకింగ్ ఆల్ ఆర్డర్స్ టు ది బ్రెయిన్ అండ్ ఫ్రమ్ ఆల్ ది బ్రెయిన్ ఆల్ ది సజెషన్స్ ఇట్ విల్ బీ పాసింగ్ ఆన్ టు ది బాడీ. మోటార్ నర్వ్స్ ఉన్నాయి, ఇవన్నీ మనం చదువుకుంటాం. అది తర్వాత డైజెస్టివ్ సిస్టమ్ ఉన్నది, ఎక్స్క్రెటరీ సిస్టమ్ ఉన్నది, లింఫాటిక్ సిస్టమ్ ఉన్నది బాడీలోను, మజిల్స్ ఉన్నాయి, బోన్స్ ఉన్నాయి, బోన్స్ మ్యారోలో బ్లడ్ ఏర్పడుతుంది, అంటే బోన్ మ్యారో ఉన్నది, ఇవన్నీ కూడా దీస్ ఆర్ కాల్డ్ అనాటమీ ఆఫ్ హ్యూమన్ బాడీ, రైట్. దాట్ హీ హ్యాడ్ స్పెసిఫైడ్ ఇన్ దోస్ డేస్ ఇట్ సెల్ఫ్. అంటే బ్లడ్ సర్క్యులేషన్ ఉన్నది, బ్లడ్ సర్క్యులేషన్కి సెంటర్ పార్ట్ హార్ట్, డైజెస్ట్ సిస్టమ్ ఉన్నది, దాంట్లో ఇన్ని జ్యూస్లు వస్తూ ఉంటాయి, ఇన్ని జ్యూస్లు పనిచేస్తూ ఉంటాయి, అండ్ సో డోంట్ కీప్ యువర్ స్టమక్ ఎంటీ అనేది అతను చెప్పాడు. తర్వాత తిండి తినే విధానం, తిండి తినే విధానం, మనం తిన్న తిండి ఒకటే, నాలుగు ఇడ్లీ నేను తింటాను, తర్వాత మీరు నాలుగు ఇడ్లీలు తింటారు, కానీ దాంట్లో మీలో ఒకడు సన్నగా ఉంటాడు, మంచి శక్తి ఉంటుంది, ఇంకోటి దుఃఖగా ఉంటాడు, శక్తి ఉండడు, నేను నాలుగు ఇడ్లు తినగానే మళ్ళీ ఇంకో నాలుగు ఇడ్లు తినాలనిపిస్తుంది. వై? ఇట్ డిపెండ్స్ ఆన్ బాడీ టు బాడీ. ఇట్ ఈస్ నాట్ దాట్ ది ఓన్లీ ఫోర్ ఇడ్లీస్ షుడ్ సఫైస్ ఎవ్రీబడీ, నో. ఇట్ షుడ్ గివ్ ద సేమ్ అమౌంట్ ఆఫ్ శక్తి టు ఎవ్రీబడీ, నో. ఇట్ మే నాట్ గివ్ ద సేమ్ అమౌంట్ ఆఫ్ ఎనర్జీ టు ఎవ్రీబడీ. ఈ విధానం కూడా అతనే చెప్పాడు, ఈ విధానం కూడా అతనే చెప్పాడు. తర్వాత ఇలాంటి జ్వరం వస్తే ఇలాంటి వస్తువులు తినకూడదు, ఇలాగ వస్తే ఇలాంటి వస్తువులు తినకూడదు, ఇలా కాలు నొప్పడితే ఇవి తినకూడదు అని కొన్ని పథ్యాలు కొన్ని అపథ్యాలు కూడా పెట్టాడు. పథ్యం అంటే తినగలిచినవి, కొన్ని అపథ్యాలు అంటే తినకూడనివి అతను కూడా పెట్టేశాడు. ఎందుకు? బికాజ్ యూ స్టడీడ్ ది ఫుడ్ హ్యాబిట్స్ ఆఫ్ ది హ్యూమన్ బీయింగ్స్ అండ్ ది ఎఫెక్ట్స్ ఆఫ్ ది ఫుడ్ హ్యాబిట్స్. చరక సంహితలో ఇవన్నీ రాశారు అన్నమాట. దట్ ఈస్ అబౌట్ చరక సంహిత. నౌ యూనిట్ 1, వాట్ ఎవర్ వీ ఆర్ టు రీడ్ వీ హ్యావ్ రెడ్ వాట్ ఎవర్ ది క్వశ్చన్స్ ఆర్ దేర్ వీ హ్యావ్ సీన్ హౌ టు ఆన్సర్ వాట్ ఈస్ లెఫ్ట్ ఈజ్ ద గ్రామర్ పార్ట్ వొకాబులరీ దట్ వీ విల్ హ్యావ్